어느 화창한 여름입니다. 정승빈이 돌을 일일이 긴 부리로 집어서 원을 만들고 있습니다. 바로 김승혜랑 데이트를 하기 위해서죠. 여기서 잠깐! 여기서 정승빈 캐릭터랑 김승혜 캐릭터, 이 두 분들의 캐릭터가 그 데이트라는 것은 두 캐릭터가 모티브인, 두 캐릭터의 모티브인 두 분들이 동기인 것을 반영해서 서로 끼리끼리 어울리게 만들어서 캐릭터들이 그런 작가의 생각으로 이렇게 넣은 것임을 미리 말씀드릴 바입니다. 자, 원이 완성되자 불을 피운 나물 과요 자리를 떴습니다. 그 시각 맛있는 녀석들 크루 4인방이 서로 이야기를 하고 있고요. 날씨가 참 좋군. 우리 언덕에 바람 쐬러 갈까? 좋지. 너희들은? 어이, 그야 좋죠. 그렇다면 즐겨봐야지. 한편 레드, 척, 밤도 모여서 같은 생각을 하고 있습니다. 오늘은 평소보다 날씨가 맑은대로 좋네. 야, 우리 이렇게 된 겸 언덕으로 소풍이나 가자. 그야 좋지. 마틸다도 부를까? 그럼 되고 말고 마틸단 요리 실력이 안 좋아도 꼭 부르긴 해야지. 그래서 모두 준비를 하는 건데 하지만 서로가 오는 걸 모르고 있는 거예요. 정승빈은 나물 하나를 구해왔습니다. 그리고 원한 쪽에 잘 내어놨고요. 불을 피우기 전에 승혜 누나부터 데려야겠어. 내가 준비한 거면 나도 놀랄 거야. 그 무렵 맛있는 녀석들 크루 4인방은 좋은 곳을 찾다 뭔가를 목격합니다. 여기 좀 보십시오. 괜찮은 곳이 될 만하군요. 왜는 모닥불이시니 말이죠. 저기 앉아도 되겠죠? 사실 그래도 될지는 몰라 얘들아. 우리가 아닌 다른 이가 준비해 놓은 것일 거야. 그때 레드, 척, 밤이 옵니다. 커다란 바구니를 들고요. 저기 좀 보십시오. 저기 마틸다 아가씨랑 체브로 박사도 날아오잖아요. 아마 이들이 주인일지도 몰라. 안 그럴까? 저기 좀 봐. 유명상 형님과 친구분들도 오셨네. 모닥불까지 있으니 말이야. 같이 앉아도 되죠? 물론이죠. 그러니까 당신들이 준비했을 것이 아닌가요? 아니에요. 저희가 준비한 것이 절대 아닙니다. 아니, 그럼 누가 만든 걸까? 한편 정승빈은 자기 등지에서 소풍바구니를 챙기고 김승혜가 있는 곳을 향하고 있습니다. 정승빈이 김승혜가 있는 곳을 향하더니 이렇게 말하는 거죠. 내가 꼭 누나한테 줄 선물이 있어. 따라와봐. 그래서 둘이 그곳을 같이 날아갔는데 다른 새들 목소리가 들리는 겁니다. 너무 멋진 선물이야, 승빈아. 날씨 좀 아직 즐기자고 다른 이들과 선배들도 불러왔구나. 사실 정승빈이 불러온 것은 아니지만 그래도 불러온 걸로 한 것입니다. 자, 여러분 모두 잘 오셨습니다. 이제 불을 피우겠습니다. 야무지게! 아하! 그랬군. 역시. 허허허, 정승민님께서 모닥불을 잘 만드신 것이었군요. 불을 피울 땐 조심하셔야 합니다. 그렇게 모닥불에 들러앉은 새들은 멋진 시간을 보낸다. 끝.